전행, 살기행, 조선행, 악신 등등은 거 솜씨를 걷던 놀이배로 말기 걷지 대기 좋은 숙매야 팔만큼 세진법을 마련하여 놀매 설령, 기매 설령, 재청 설령, 제물배 이 단건 아래 저녁 소이시원 수모여구들 했나 신용실은 옥항들의 세포 소리링 울리나 수몽항을 했나 일문전 천부답상 만부답상 신수빵, 조감지, 연터리 천상천남정신당 누병대이천 꼬랑비빗, 세비빨, 논옷 1만8천 신전님, 1만1신, 주문천신 만주 백과일이 머 청대꽃구린 가는 머고 깃발부먹, 년발부먹 울랑북은 울북불청 가는 머고 삼선양을 가는 머여 조감지, 연터리, 웃어 김해, 고서, 연부청 각오각당 신수분하 초신년맞이, 웃어 초상계, 연터리, 웃어 팔망금세지, 기초반이 보여 도랑한 의자, 군붕석, 울려유수이다 그날 밤을 지새우나 구문낭, 포세, 신감상, 연터리 넘어수다 팥초공, 안초공, 넘어수다 팥니궁, 안니궁, 팥산궁, 안산궁 난산궁 9월 봄풀곡 세경심중마누라님 찌뽕길 1월 상세경 심중마누라님 1월 조상석시롬 간장뿌려 어제 간밤 지새우나 오늘은 오동지 딸 초롤랑 춘진어른 금마당 마당 벌금으로 옥강천신불또님 맹진곡 할마님 한씨 할마님 육관제임이 몸받은 산불 동원 7월 성군님 옥강의 이재천 거울 거치 비추왕 맹을 줍샌 너희야 불도 연마지 넘어수다 석시롬 간장뿌려 일문전은 하나님 난산궁을 불어수다 신이성방은 7월 성군님 난산궁 보놀풀자 조상은 조상은 봄풀민 신나락 만나락 허우옵내다 조순은 봄풀민 베이기념 가슴들이엥 도우는 법 아님 내가 칠성한지님 난산궁이 봄풀건 제네래 하감앞생 칠성한지님 난산궁이 어디있나이까 본산궁이 어디있나이까 어디있나이까 옛날예정 장나랑 장설륭이 대관님 사룩대당 송나랑 송씨의 부위에 사룩대당 부배가 널메지난 남단법당은 안주기전당 조옥대당 의향 늦은 덕이 정마냥 건너 이리 의향 이십숭몰 삼십원 서로 너머머리도 자식이 삼검석은 부유왕 권시의 희태 이리 남은 논중전 서계남은 상세전 남계남은 농놈들 북하산은 미양 남동절 풍처짓건 내선님은 당도파랗댙대다 절도파랗댙대다 인간의 권제를 받으래 내리저 하늘구름 굴송랑 두귀누룸 굴장상 아강 백부 집부잘림 호롱 중치 외운 오다 메어간다 백파염주름 목에건다 손에 단주를 심어간다 하늘구름 금주랑 철축대를 짚어 권제를 받으래 내리난 장설륭 대감님 번 놀래 들어사며 소성언절 이름내라 어느 절당 대선대이까 동개나무 눈중성 사담수다 당도 파랗대고 절도 파랗대여 인간의 권제 사무원 바다다 맹없는 맹을 조이자 복없는 백부골 조이자 생굴 넘는 조이소 생굴 넘는 생굴 조저 권제를 방들의 때려수다 높이 들러나지 지르르르 혼방울이 떨어지면 맹도 떨어집니다 복도 떨어집니다 권제를 내어주나 먼 정더래 대선임은 소국소국 나가나 대선임아 우리도 소주팔저나 고남이나 여부서 단수육갑을 짚읍내가 오용팔관을 짚읍내가 기억없어 단수육갑을 짚어간담 오용팔관을 짚어간담 장설룡의 장설룡의 대감님 송설룡의 부인님 아기여성 무호유와 허랜한 팔젓나님 내당 우리 법당에 오랑 수록을 울리민 아기가 있을듯 도움내다 대선임은 절감복당 소국소국 올라가나 장설룡 대감님 부배가 있네 강몽옹대기는 흥강나로 수다비는 수나로 모다비는 모나로 가사궤도 구만다 송락 배우도 구만다 도리의 배우도 구만다 하리바리 질러간다 군마다 배수리 두어간다 울래의 마금 두어간다 척척 산종이야 절감복당 소국소국 올라가니 상상에 넌 배를 지어 울리로 중탕에 이리오 걸어간다 하탕에 이른 수죽 시장 운분채 도구 물려놓아 도다 월댄 일광린도 사나 사나 지려갈 때는 일광린도 사나 사나 석달 백일 불공을 울릴때다 태사님이 보는 말임 장설룡의 대감님아 송씨 부인님아 오늘의 백일 불공에 끝나는 날이 난 꽃가마 군저울때로 저울이여 백굴량의 참인 아들이 날듯하고 홍굴량만 떨어져도 여저식이 날듯합니다 꽃가마 군저울때를 내어놓아 저울이여 홍굴량이 떨어질때다 집이 가건 학궁일을 받은 천상 백표를 누워봅성 여저식이 탄생할 뜻없네 달 내려무다건 해논연락서 인산에 지어간다 이밤저밤 야사생겨 기쁨 기쁨 반기당거나 오우 백의 의지에 무적 눈에 종을 당나 앞님행엔 해님이여 뒷님행엔 돌님이여 양단녹경 금산세별 백근듯한 낙이시가 선몽을 시긴한 일어나난 꿈이로구나 집이 내려오란 학궁일을 받은 부배관의 천상 백표를 모어난 석덜백일은 당하나 난산유태가 되었구나 먹던 밥에는 굴레가 나고 먹던 물에는 물레 펄레가 나고 먹던 장에는 장칼레가 나고 입던 옷에는 돈내가 난다 일구여덕던 아홉열떼리당 난 악인남군부난 여저식이 나홉대들 이낙에 이야기가 나 상다랄게 노녀번 enfants 나중다랄게 노녀베여 간다 혼썰 두썰 태우 섬썰 탕해라 나 장나라 장설룡 대갑님 천하 배신 살렘 보습 으 으 소음 나라 소음 씨부의 내멸 지에 배신 살래고 3 현지 답장이 오라꾸나 후회가니 걱정이 태산이 됩대다 어떤 하면 좋고 이야기 씨가 아 어떤 난내 길아 어떤 해 동갑고 아들 주식 것띠인 책실로 나들 한갈 걸 여전식이 난 아니들로구나 늦은 덕에 정한 이마 아기시 궁한 내 가두와 우리 올 때 꺼지 아기 키함 시민 강호랑 종방문서 시켜주면 나나 기억없어 아방 종군 요새 넘은 가져간다 어몽드 분야 전 아방 가정 간다 아바님 온 전화 뺏은 살래가정 어머님은 뒤에 뺏은 살래가정 뭘 놀래 나고 가는구나 아기시는 종군문을 여름 안이 전 나와 아바지 탕감에 연구질에 도라지역아 아바님 방구지에 천하 뺏은 살래가정 올라가정구나 올라가다보나 무궁 같다 새 같다 바시에 닿거나 아기시는 떨어진다 아기시의 늦진다 정하님은 암만 동서들의 발을 보아도 아기시는 넣었구나 아이고 장설룡의 대감님아 3년 살 배실이란 석 덜에 살고 석 덜 살 배실이란 단살에 모쩍몹서 아기시가 상전님 나간 후에 광고무중이 되었으다 아이고 송씨 부인님아 지혜 뺏이 살건 3년 살건 석 덜에 모쩍고 석 덜 살건 단살에 모쩍서 아기시가 광고무중 되었으다 전하에 뺏은 살래가정 더럭무라 간다 뒤에 뺏은 살래가정 더럭무라 간다 아기시는 부궁 같다 바이팅 새 같다 바이팅 낮에는 촛리실을 맞아 간다 밤에는 풍리실을 맞아 간다 앞에 오는 대선님이 오라구나 나를 데려 거릅샌 나나 낙이시 장삼 속에 담아전 장선용 대감님 집단에 뭘 놀래 들어 사며 나사며 소송은 절입내라 소송 절입이고 뭐고 다 필요웠죠 니네 법당에 간 불공구력 나 안 내기가 강구무중을 내었으나 단수육값을 짚어보라 오용팔관을 짚어보라 단수육값을 짚어간다 오용팔관을 짚어간다 아이고 장선용 대감님아 아지민 아질만 했는디서 보아짓구다 사민살만 했는디서 보아짓구다 이마를 고라가 난 요중이 행실이로구나 잡잔레여가 난 요술을 부려 건나고 가논구나 아기씨 뭘 놀래간보난 신근도래 몰팡도래 하자구네 아기의 씨를 데려다거든 아이고 서르원 나이기야 눈은 무사 꼼방 눈이 되고 입은 무사 착박기 비대이고 모부은 몸줄 대이고 배는 뚱뚱 배가 대고 바일은 뚱뚱 바일이 되어시 심오지 않디서 아이백은 무사주 얻으니 아빡이 이미 꾸는가 어머니 이미 꾸는가 고다모나 부담으나 지금도 정하나 후삼식을 허렛 넘어나 대삼식을 허여건 둥둥 배가 대고 바로 동동 불린 안에 동동 마이리엠 대연소유단 아이고 송씨 부인님은 날로 해본 일이로구나 아기 저 가슴을 해첨보나 저 가슴에 핏줄이 생겼구나 아이고 이 운해나 저녀나 궁안에도 무름이 들어서니 아 아이고 죽이려나 잡으려나 대동통편에 청대에서 흡에 못걸려 죽이려나 암행해여도 안될로구나 은대양의 물을 떠다 놓아 눈 젓가락 걸쳐 오술뱅 물꼬미 바래고 난 아기씨 배앗네 배움이 일곱이 사령하자구나 누추어 구도로구나 아방 눈에 꿀리난다 어멍 눈에 실진한다 동이와다 새절이 아들 불러다 부새설 곽창간다 이른 여덕 초심통새 진로 절감 종강 안전 저 바이당에 띠왔더니 들물고개 썰물고개 흥당망당 떠댕긴다 남방 황구름 부새설가 올라오이정 저 산지 들어 사이젠 너나 산지는 칠머리 감찰 지리관 세력은 못내든다 하북으로 둘째 너나 가을이 땅 해신당 길 세력은 못내든다 삼양으로 둘째 너나 10월 도병수가 세력은 못내든다 신촌은 국물당 세역은 못내든다 조천으로 둘째 너나 새꽃할만 세역은 못내든다 한등으로 둘째 너나 동북으로 둘째 너나 동북으로 둘째 너나 동북으로 둘째 너나 상해와 여당 몰캔남 울랑붙던 일랭한지 세역은 못내든다 김영으로 둘째 너나 알성세계 발성세계 세역은 못내든다 행원으로 둘째 너나 남다른지 세역은 못내든다 한등으로 둘째 너나 한등으로 넌 둘째 너나 한등으로 넌 둘째 너나 황새오빠 부새오빠 비전한 부대오름 상갈길에 소산한 9월 9일 한집이 세역은 못내든다 팽대로 둘째 너나 수대기에 한집이 세역이고 상세와 여당 상세와리로 둘째 너나 상세와리로 둘째 너나 천조개 구세여 못내든다 하도로 둘째 너나 여래 불구세여 못내든다 종다리로 둘째 너나 종다리 도지관 한집 세역은 못내든다 시웅리로 둘째 너나 시웅리로 둘째 너나 시웅리로 본양 한집 세여 못내든다 오조리로 둘째 너나 족쥐의 알망당에 세여 못내든다 성상으로 둘째 너나 항파들이의 진통경 말리도성들어구나 다시 머리 돌려 한덕골은 무생의 고지에 무쇠설카비 울리난 옛날은 안물에 들젠 일곱집이 일곱점녀가 안물에 들젠 내려오담보난 무쇠설카비 이신난 니가 본 같자 나가 본 같자 하도 싸웁되다 억무성동지 영감니는 송동바구니 볼락촌때 들런 안물에 볼락났거래 오담보난 일곱집이 일곱점녀가 싸움시난 아이고 요 년 생긴년들아 니네들 격무사 동새배기 싸움시네 아이고 하르바님아 요걸 본 가신디 나가 먼저 본 가수다 아이고 요 년 생긴년들아 니네들 싸우지 마라 그걸 나가 열어주건 니네 그 속에 이신글랑 니네 갈라앗고 그 무쇠설카비랑 놔주민 담백과 봉초갑이나 해키나 기억 없었넨 하르바님잉 이런 요독 조심 동새녀분안 배움이 일곱에 나오란 아이고 누추오고 더럽고 추접하구나 볼락촌때여 비창이여 깔풀이로 동서들에다 캐오라 가는구네 그 때여 일곱집이 일곱조녀 아무래도 내가 따든 신의 신병 나아간다 우루여 깨지에 머리앞이 둥앞이 양단 어깨 열두신배가 아프국 수시국 전류국 집이 오란 별일을 내도 아니조안 어디간 들으나 손으로 지은 재채겠네여 이거 칠성에 걸려 보내네여 뒤에 칠성 한집을 못선 헤어가 난 일곱집이 일곱조녀 다 백은 좋고 부재로 잘 쌉대다 그 뒤서 얻어먹은 살제나나 아이고 서른 나아기들아 우리들 이게 혼밭 짜장 먹을 수가 있으냐 오라 우린 성안들이랑 다들 굳이 들어가게 성안들에 들어 모이진 너나 낮인 감인 인간들 눈에 두고 밤인 감인 밤잘이랑 못가고 오라 우리대로 뒤로 와도 서로 질러서 가야 돼 한덕은 넘어간다 조천 만세동산 올라감 영끼몽끼 불려주고 신촌 연래목화에 영끼몽끼 불려주고 신촌 온 질드름 들어가나 나아 이젠도 신촌 진드름 길은 먼 지리우다 자동차도 가면 120씩 볼부만 가는 지리라 일곱백이들 데려야장 그 지를 가져나 질다 질다 진드름 기름잘마 간다 어서가 어서가 으담보나 하부고 들어가나 아기들 옷이 다 주접해 였구나 다담보나 배린내 물이 펜찍펜찍 끼신한 서른 나아기 돌아오라 우리 성안들에 가져내면 묵은 옷이란 벗어두엉 가신앙에 걸쳐 두엉 여기서 몸무역하라 몸무역해엉 새 옷을 고라해봐 배린내도 넘어간다 고운이 모를 동산은 올라사 난 지치고 다치고 이 동산은 높아지다 제주 백성들 성안들에 송서들이렉 옛날은 걸음 등길 때나 고운이 모를은 동산 올라사다 보며 송서들일 말도 잊어버무러 간다 고운이 모를 동산을 넘어간다 동문으로 둘째 너나 동문지게 잡았구나 서문으로 둘째 너나 서문지게 잡았구나 옛날은 칠성꼬리로구나 옛날 칠성 산지 내애간 이검 아잔 일곱백이더렉 이신하네 옛날 칠성꼬 송대장 부인님은 요즘은 집에서 수돗물을 먹지만은 옛날은 여자 물러벅지엉 물을 질어라 먹는 시대나 물러벅지엉 송대장 부인님잉 산지네데렉 들어가단 문안에 난데어신 배우미 일곱이 사련이시나 니가 피라국들런 이리로구나 아침에 벗어들어가면 우리집이 태원조상이글란 이래 다 아잠 이십세네 간 모를 떤 지연나오던보난 아침에 엠 일곱배엄에 다 들어오라구난 집이오란 연양상고팡에 모시난 성대장 부인님은 부재가 됐대다 옛날도 부재는 칠성꼬만 사고 이제도 비싼 옷도 다 칠성통에만 풀고 부재가 사는 동네가 되었네다 성대장 부인님 집이 간걸 잘 먹고 잘 살아도 우리 영보다 전 살 필요가 있이냐 이제라 다 인연맛이 고깔랑 살게 기엄없어 서른 나이기들 동창지게 서창지게 남창지게 창고지게만 말은 내 이어간다 안오르는 연양상고팡은 대두간도 조이지엔 소도간도 조이지엔 대두지도 소도지도 거두지도 거운동놀인도 조지연다 두울은 감낭알비깡알로 청주쟁이 훅주쟁이 청기와지 흑기와지 한라산을 띠를 둘러 매족은 내 애기가 글로 자장하믄 어머님 가시미랑 열려앉니저 미깡랑알롬 자장하쩌옵니다 칠성한집님 안상국을 품어수다 본상국을 품어수다 칠성한집님 죽는 법 없이 칠성한집님 죽는 법 없이 겉범 도안신거 흐름 책명삼을 대민 공개공개 낭오라 죽은설로 산설로 한강두리 내돌이 울란을 돌아보아 첫상강일당 어미야 저 땅속에 들어간 깊은조물 잡네다 상로로 가이민 산신친설 여왕으로 가이민 여왕 진성 집으로 옮긴 털신지신 여 이루완샌님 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 보험 받은 안진성 발진성 한집님아 여울 년도 내세울서 이불 년도 내세울서 시온에서 세경탕 방해진 바이든 대천농서를 지엄소다 만웅농서 지엄소다 폐막농서도 지엄소다 여름날 꿰농서 콩농서 지엄소다 방해진 바이든 군뱅이도 제주로 시일석 나무역도 시일석 두무역도 제주로 시일석 진시도 제주로 시일석 멍에 잊은 밭에 만웅농서 허건들락은 먹을만이 실만이네 좋은 금전포랑 돈 벌어 먹을 년도 내세울서 이불 년도 내세울서 세경탕에 말무른 개짐승듯이 왕수다 개짐승 치워놓은 집으로보다도 진성 안되네 두뇌이나 팬식을 허갱둥어 이제 이마랑 이 조슨도 사는 집이 마당 죽은설로 사는설로 한간돌이 내돌이 마당구석 굴레구석 청방구석도 돌아보긴 긍어오지 닮았어 아기들 자동차 탕 딩기는 지래 두뇌의 팬식도 겍어리지 마라 이 조슨들 먹으려는 이 울련 수리수리 내세와 이런 새님 이번 처음 믿고 태어나고 연양당주 전에서 저상에서 큰 것도 내세워서 좋은 것도 내세워서 교폭국도 내세워서 심박집이 굿보내세왕 어린 곳은 두린 곳, 성주풀이 길이야 새풀이 아진제 산제 내세왕 며칠 몇 년 동안은 포냉기멍 포냉기멍 구탈에 댕겨나수다 요즘은 둥머나 이곳에 영집이 가건들라 행원 마그녀도 상담을 내세우사 서른노도 상담을 내세우사 스물노도 하단골 지민수와 만민당골도 내세우사 하다가 덩트롬포지역나 마켓불을 지연구고 마켓포지역나간 덩트롬포지역나 도장으로 연양탄두자 선물사는 없어 안간주가 자자지고 바로는 turbo가 이어가지게 연양태가 무라지게 생묵고 탕조탄에 오른 때 아파 난 거거틀어 저하늘에 구름거덕 비온 날 날 좋아가득 저 산에 안개나 먹이들거덕 물과 지름 물구깔로드 열맛솔 혼대씨 꺼둬줍소 혼대솔 혼놈씨 꺼둬줍소 혼놈소리랑 방울방울로 꺼둬고 건강하고 아들